배터리 하나? 응, 한셀. 육셀 두 개인데, 한 세트밖에 없어서. 야, 소리가. 그러게. 경치가 내가 산게 사람들 경치를 펴놓으니까. 그래가지고. 나도 형제들 중에 왜 이거 하는 형제가 없어가지고. 소리가. 그러게. 저기. 역시 이제 엔진기는 다 처분해야 되겠다. 전동기가 너무 멋있다. 롤도 괜찮고. 안 쳐지네요. 세팅하고 워낙 잘 돼서. 부드러운데 소리가 부드러우면서도 할 건 다 하네요. 세적이면 이게 뭔가 안 좋던 쳐주는 거. 소리가 짜는 거다. 확실히 부드러워. 엔진기보다 훨씬 낫다. 너무 부드러워가지고. 엔진기는 공효dom이 있잖아. 그 음이 굉장히 고음으로 많이 들리는데 중음이면서 될 건 다 되네요. 사우 자체가 엔진이는 소리 되는 거 그게 인파발이 날씨가 흐리니까 자세 같아. 저는 잘 안 보이게. 경기가 너무 빨리 꺾어서 그런지. 오는 것 같거든요. 예. 아이고, 이것도 배터리 한 대로 하면 얼마나 한 12, 12세기를 가는 거야. 6세대. 양력이. 오. 야. 잘 봤습니다. 6셀인데 지금 등렬로